నా పేరు నరేందర్రావు. నేను హైదరాబాద్ నివాసిని. ఈ పుణ్యక్షేత్రం గురించి ముఖ్యంగా తర్వాత మాకు చాలా బాగా అనిపించి ఇక్కడికి వచ్చాము. వచ్చిన తర్వాత ఫీలింగే వేరే ఉంది. ఈ అన్ని జ్యోతిర్లింగ దర్శనమైన తర్వాత మాకు చాలా హాయిగా అనిపించింది. ఎంతో ఆనందంగా ఉంది పుణ్యక్షేత్రం చూడడం వల్ల. నా పేరు శారదా బాండేకర్. నేను హైదరాబాద్ నుంచి వచ్చాను. మాకు ఈ క్షేత్రం గురించి తెలిసింది, అందుకే చూడాలని వచ్చాము. మంచిగా అనిపించింది. నా పేరు సునంద, హస్తినాపురం నుండి వచ్చాను. పుణ్యలింగేశ్వర స్వామి గురించి పోవాలి. ఇప్పుడు కార్తీక మాసం వచ్చింది కదా, సరే చూద్దాం, దర్శనం చేసుకుందాం. అన్ని లింగాలు 12 ద్వాదశ లింగాలు అన్నీ ఒక్క దగ్గరే ఉంటాయి కదా, మంచిగా దర్శనం చేసుకొని రావచ్చు అనుకొని మేము వచ్చేసాం.